สบายดีพ่อแม่พี่น้องเบิดสุผู้สุคนเนาะ มื้อนี้กะบ่มีหยังหลาย สิมากินลาบกะปู กับแกล้มกะมีบ่หลาย ผักสะเม็ก แล้วกะลวกผักหนามหน่อยเดียว นี่ สิเป็นกะปู ช่วงนี้กะฝนตก ฝนตก ได้ยินแต่เสียงฝน ก็เลยได้ไปหากะปูมา เป็นลาบกะปูหิน มา มาพี่น้อง มาแซ่บๆ นำกันพี่น้อง กินกับข้าว บาดเนาะ ขี้เกลือเนาะ สิบ้องไอ้ลมกินข้าว มาพี่น้อง มากินแซ่บๆ นำกัน อาหารเที่ยงพี่น้อง เมนูมื้อนี้กะสิเป็นลาบกะปู เบิ่งพี่น้อง แซ่บๆ ฝนตกมื้อนี้อากาศเย็น อากาศโคตรเย็น มา มา แซ่บๆ นำบ่าวเขียวนะ ลืมบ่วงพี่น้อง แซ่บๆ ต่างปูเนาะ ปูใหญ่ ปูใหญ่ กับแกล้ม มื้อนี้ก็ฝนตก บ่ได้เฮ็ดหยังพี่น้อง ไปหากะปูมา ได้ก็ประมาณโต หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด ได้แปดโต ก็เลยมาเฮ็ดลาบ มื้อนี้ก็มากินข้าวอยู่ไฮ่คือเก่าพี่น้อง กินคนเดียวคือเก่า นัวนัว ได้ยินเสียงฟ้าเสียงฝนฮ้องมาพี่น้อง เป็นทั้งน้ำลวก มา มา แซ่บๆ นำกันพี่น้อง มื้อนี้ก็บ่มีหยังมากล่าวมาว่านะพี่น้อง ดอกกลางปูนะ อากาศเริ่มฝนตกกับหนาวแล้วพี่น้อง